老夫小妻，大我再婚娶混血儿。靠追击英镑成名嘅82岁金融大鳄索罗斯又结婚啦！咪睇佢离过两次婚，有5个仔女。旧年仲俾前女友告违反承诺，冇俾间靓屋。女友仲话佢喐手揼人，又如何？大鳄见惯风落，继续搵食，冇有怕。睇下佢新老婆嘅相，咁后生嘅，佢个女嚟噶系嘛？今次个老婆细佢42年，呢位40岁嘅美日混血儿博尔顿。在2008年嘅春天识到大鳄，大鳄就梗系识冧女啦。喺钻石之王格拉夫珠宝买咗粒钻戒，度假嗰时求婚成功。上个礼拜六搞生日 party 嗰时，顺便公布埋订婚消息。其实大鳄都安排好晒生意啲嘢，等两个仔接手，顺便将旗下对冲基金转型做家族基金，摆明想退休索付。索罗斯果然系大鳄啊，连喺情路上都不禁令人赞叹，佢真识食。